정말, 정말 미안하다, 미안하다, 은채야. 이거 합쳐도 돼요? 너도 가져왔구나. 내가 누나 동생이 맞구나 했어요. 나도 내가 양어머니한테서 내가 이메에서 왔단 말 듣고 누나가 살던 동네 갔다 왔어요. 누나 내는 다 떠나고 아무도 없대요. 어떤 아주머니가 그러대요. 영선이네 어린 것들이 동네올테니 이 길로 울며 왔다가 이 길로 울며 왔다고요. 누나도 이따 밟고 살았겠구나 싶어. 거기 떠나올 때 다 마온 거거든요. 여기 내 눈물 듯한 게 있나 하거든요. 이 길로 울며 왔어요. 영재야. 내 동생. 영재야. 내 동생. 영재야. 영재야. 내 동생 영재야. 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 옆에 있으면 말을 해야지. 내 놈이. 영재야.